លោកអ្នកនាងមនស្សវិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំកែវសុជាតាសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃពុធ15រោចខែផលត្របុត្រឆ្នាំរកានៅវស្សៈពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី20ខែកញ្ញាគ្រិស្តសករាជ2017លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់បទសម្ភាសន៍របស់លោកសានសវិតជាមួយលោកអឹមសុករិទ្ធីនៃអញ្ញាធរអប្សរាស្ដីពីស្ថានភាពប្រាសាទបុរាណខ្មែរជាពិសេសប្រាសាទអង្គរវត្តបន្តមកមាននីតិចំណេះដឹងទូទៅរៀបរៀងដល់អ្នកស្រីសៀនកិត្តចាដល់អ្នកស្រីនឹងបន្តអានសិភើអ្នកទស្សនយោបាយនិពន្ធដោយលោកប៊ុនច័ន្ទមុលនីតិតន្ត្រីប្រចាំថ្ងៃតាមដល់នីតិសិភើមេគាឈ្មោះទៅកាន់សកនេតកម្មនៅកម្ពុជារៀបរៀងដោយលោកបណ្ឌិតយិនឆេងសូនអានជូនស្ដាប់ដោយលោកសានសវិតរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដល់នីតិវប្បធម៌ខ្មែររៀបរៀងដោយលោកមីសុភីចា៎ហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់បទសម្ភាសន៍របស់លោកសានសវិតជាមួយលោកអឹមសុករិទ្ធីនៃអញ្ញាធរអប្សរាដែលបានដកស្រង់ចេញពីនេះពីនោះកាលពីថ្ងៃច័ន្ទស្ដីពីស្ថានភាពប្រាសាទបុរាណខ្មែរជាពិសេសប្រាសាទអង្គរវត្តដែលកំពុងត្រូវជាតិអាស៊ីតបំផ្លាញយ៉ាងធ្ងន់ធ្ងរចា៎សូមអញ្ជើញស្ដាប់ដូចតទៅបាទថ្ងៃនេះខ្ញុំសូមមិនជម្រាបអ្វីផ្សេងទៀតទេតែនឹងយកបទសន្ទនារបស់ខ្ញុំបាទជាមួយនឹងលោកអឹមសុករិទ្ធីមន្ត្រីអប្សរាដែលជាអ្នកស្រាវជ្រាវផ្នែកបុរាណវិទ្យាស្ដីពីបញ្ហាដែលបងប្អូនខ្មែរប្រាថ្នាចង់ជ្រាបពាក់ព័ន្ធនឹងស្ថានភាពរបស់ប្រាសាទបុរាណខ្មែរជាពិសេសប្រាសាទអង្គរវត្តដែលមានការព្រួយបារម្ភថាអាចនឹងដួលរលំព្រោះសសររបស់រោងថែវប្រាសាទនោះត្រូវទឹកភ្លៀងច្រោះត្រូវអាស៊ីតកាត់ស្ទើរតែដាច់អស់ទៅហើយបាទនៅតាមគល់សសរបាទមានទាំងរឿងផ្សេងៗមួយចំនួនទៀតផងពាក់ព័ន្ធទៅនឹងការស្រាវជ្រាវរបស់លោកអឹមសុករិទ្ធីហើយបទសន្ទនានេះខ្ញុំសូមអភ័យទោសវែងបន្តិចមានសេចក្តីដូចតទៅអេសុខសប្បាយល្អហើយហ្នឹងធម្មតាណាគឺហើយនិយាយអញ្ចឹងឥឡូវយើងស្រាវជ្រាវអីបានទៀតហើយមានអីនេះស្រាវជ្រាវបាទអឺវាមានច្រើនយ៉ាងចំពោះខ្ញុំនោះគឺអឺការងារដែលយើងធ្វើបច្ចុប្បន្នភាពនេះដែលកំពុងធ្វើហ្នឹងបាទគឺធ្វើដោយនៅខ្លួនឯងអាជ្ញាធរអន្តរជាតិតែប្រើលុយជាតិតែប្រើលុយរបស់ក្នុងស្រុកណាបាទគឺធ្វើនេះស្រាវជ្រាវពីរឿងអឺគេថាម៉េចមេតាលយ៉ាងយីលោហៈកម្មនេះទាំងបថាការរបៀបនឹងការស្លដែកនៅអង្គរនិយាយពីលោហៈហ្នឹងមានស្អីខ្លះមានដែកចឹងនិយាយពីរឿងដែកអឺអរដូចស្លុកដឹងថាពីមុនមកគេគិតថាកន្លែងដែលធូរដែកកន្លែងដែលស្លោដែកគឺនៅតាមម្ដុំភ្នំដែកនៅឯព្រះវិហារនោះអឺម្ដុំបាទព្រះវិហារនោះចុះកំពង់ធំមានទេកំពង់ធំបាទកំពង់ធំមានកំពង់ធំមានស្ថានីយ៍នៅកំពង់ធំនៅព្រះវិហារអឺហ្នឹងហើយភ្នាក់ច្រើនគេផុតតែគេស្គាល់គឺនៅព្រះវិហារនៅកំពង់ធំអូខេតែកន្លងមកអានឹងយើងរកតដែកណាអញ្ចឹងណាយើងសិក្សាអំពីហ្នឹងហើយពីរឿងធូដែកគឺដែកតថាហ្នឹងជាស្អីជាអាស៊ីអញ្ចឹងដែកថែបឬដែកស្អីហ្នឹងណាអាស៊ីជាហ្នឹងហើយរឹងហ្មងណាបាទជាគឺថាគេយកថ្មយកថ្មរ៉ែមកស្លោមកស្រចម្រាញ់យកដែកមកប្រើហើយដែលយើងប្រើហ្នឹងប្រើធ្វើអីភាកច្រើនធ្វើអីអូប្រើច្រើនយ៉ាងអឺបើយើងគិតថាក្នុងវិស័យកសិកម្មទៅថាប្រតិកសិកម្មវាដាច់ខាតត្រូវប្រើដែកហ្នឹងផាលចបអីអញ្ចឹងណាចបកាត់ចបអីណាហើយបើថាអឺបើកសិកម្មមិនទៅមិនអាចធ្វើអញ្ចឹងផងអាលើកបន្លាយបន្លប់ផងជីកអីអីហ្នឹងណាវាត្រូវការសម្បំហើយទៅវាត្រូវការរបស់ប្រើប្រាស់ក្នុងផ្ទះអ
tam phù sa hay tới về miền vật nhé, trường vật nhé, nâng này vật từ phong nâng này hay nâng nâng này về bò nhập cho bắt đập chắc từ phù sa cắt mo โอเคนะหนึ่งสมัยนะชั่นนำนะประมาณนั้นโอเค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 โอเคนะหนึ่งสมัยนะชั่นนำนะประมาณนั้นโอเ
ก็ปีมวนโดยที่ยมรวมก่อนคืนยังนะให้ไม่บางยังดังตานาสัตว์วัตถิดับนาเนี่ยแบบใดยังมีมีโชคบายปีขนมกาวิเพียนั้นคือปีมวยยืมวิเพียนแต่เลอระบบสไลเดียนแต่ตามมาประโยคกระบอน ประโยคกระบอกให้มวยเทียดคือยังแต่เพื่อเธอตาระเบียบเพียบเพียบเครื่องปราบปรามนะระบบบาดระบบเซ็งเซียดออกมาเก็บเพียบเพียบแต่นั้นระบบเพียบแบบไหนเพียบแบบไหนเซ็งเซียงกระทบสลับแต่เพียบแต่ยืนเคยในขนมกระไรหนุ่มวยในหมายนะบาบางยังนะขมายสมัยก็ยังผลัดได้ได้ทายได้เอานักบาลก็นะเธอพูดเถอะนะโดยก็ใส่ บาปรุ่นอะไรอย่างเงี้ยอเมนไซซอลหมดนะยังสับไงนั่นเป็นโรคเมียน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 เม
แต่ยังคงสาวเจียวไปนี่ไอ้ยังดังได้บอกกราวิงโกมาเมียนเด้กราวิงโกมาเมียนละโหดเมียนละโหดดอลเมนเทนอากาศทั่วละหันตุ่มจับแฮกิฮาสัมเปอร์ชามุนยังนะอาการสลอตได้แต่ตัวไอ้เนี่ยสลอตได้หรือเบียดวิธีสร้างโบราณนั้นตรงจอยอย่างฮาสัมเปิลชนะมุ่นยังนะละโหดมาสมัยสังกุมได้ยังนะก็มาบ้างตรงตอบต่อไฮเตอร์บานในของสมัยไมค์ฮอมไมค์ฮอมสะระบองนั่นแหละคือเยี่ยมเธอจังนะมาจับมันจองติ้งได้ติ้งเองมาปีกราบติ้งก็ผมโมลเนี่ยนั่นแหละจัดจนเกียร์กุยไอ้นั่นเนี่ยแต่แจ็คนั่นมาสลอนั่งไงมาสโลถ้าปัจจัยมันบานจุกจี้ก็บอบองเจ้าแล้วได้ซาคาได้สโลต้องมีเตรียมตีไอเมียนดูทาวิสวะพ่อมาเนี่ยทีเนี้ยได้แจ๊ดังนั่งเอาไปสลับออลีนได้มันนะสลับไปสลับไปพอดเต้บอกวยเนี้ยนั่งให้ได้เจเนี้ยไอดังอันปีกำเดานะครับตาบ้านนะดังดังดังเดียบสถาปนาการเรียนอ้อไปเรียนหน้าแต่เติร์ประทายตัดตัวสกอปีนั่งไงเติร์ให้หนึ่งเคลื่อนไปใช่ปะจ้ะมันเงี้ยได้เลยมันเงี้ยให้ใกล้ที่ซีฟองให้ยิ้มให้ยิ้มเนี่ยในเรื่องมุ่งนะคุ้มสองเดือนได้ยังไงยังไงนั่นไงไม่ต้องเย็บกุยบ้านเลยทำไมพวกกุยแบบกายเรื่องได้หรือขมายแค่เคยในจากปีดาวสมบัติบุพเพจงสมบัติดำบัวนั่นเองคือจนเกียรติกุ้ยในสโลนสโลนะนสโลอะไรนะนสโลแต่เป็นโบราณนั่นแต่โบราณนั่นไปไอ้บาสหมายความนี่ก็นั่นไงโรกุ้ยแต่ต่อกุ้ยมาหยุดบ่อตัววิชาจนเกียรติกุ้ยแต่ในเรือตึกใดบุพเพใดหมายในสมัยโบราณนั่นนะแต่สับไทยมันมาเพี้ยนในใดเลี้ยวมาเพี้ยนในใดเซียมนั่นให้เพี้ยนในใดใดยวนนั่นคือหนึ่งน้องกุยหนึ่งอ้อนน้องกุยใจเจี๊ยดับกรมเซ็งเหนียวใจดับกรมเซ็งเหนียวหายใจน้องหนึ่งน้องดับกรมกุยดับกรมนั้นคือมีกุยมากรมคือจีกุยได้เงี้ยจุ่มเงี้ยทางซอได้ให้มีกุยมากรมเซ็งเทียดทางจับต่ำไรบ่าวิมีนกุยมีจุนเทียดกุยมาต้องเทียนออกเทียนมีนจุ่มเงี้ยเซ็งเนี่ยนะบ่าเนาคางเนาคางเซียมเนาคางสรันเกออันหาวกุยได้เกอหาวสวยด้วยนะบ่าบ่านั่งไงอ่านตามภาษาอ่านตามภาษาเซียมง่ายใช้บทสรุปยืนตัวเยี่ยมมวยจุนเทียดกุยตัวกระทะกี่กุยอย่างนะ
โอเคนายแยกจำจังสัวเรื่องมวยเรื่องอินเดียได้เกมมาช่วยเพื่อไอ้สกนาขมาเยอะนะแต่ภาษาโบราณนั่นยังดังง่ายเรื่องเหมือนเป็นปัญหามาเรื่องยัวอาซีดเยอะไอ้นั่นตัวเลี้ยงโกวัดนั่นหลังซอสกู้ไอ้ยังไงเรานะเหมือนดังง่ายเฉลี่ยไปนะใช่ไหมเฉลี่ยไปนั่งง่ายเกี่ยวเรื่องทอมตัวมาข้างพวกปรังกี่ครั้งไอ้ยังไงนะตาตาลงยลไม่ได้เรื่องหนึ่งว่ะ อ๋อวิบบาทเนี่ยหรือเรื่องวิบเมียนบุกแฮมมาวิบปีวิบเซนเนียมวยคืออาสารเพียรแต่กิโยมาเลี้ยงน้องเวียโดยการเวียมันตามมันตรึงแต่ตามสัมปเรียแต่เมียมันสลบมาเนี่ยสัมปเรียนั่นคือดีมันไอ้ความปรารถนาแบบล้วนแต่ในประเภทหม้อเพชรได้วิบเซนเนียบ่อยอยากการวิบเซนเนียการปรับปรุงวิบปัจจุบันเนี่ยนะครับเราจะไอ้เดียวอายุตอนนี้ตัดดอกเฮ้ย อันนั้นการในปีมวยอาการได้เหมือนบ้านติดเสาติดเสาใช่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 
ตัวนั้นก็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 ตัวนั้นก
đại cang cang mà cang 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 là đại luôn á luôn ho chong thôi chưa chán thôi chỉ chán à thôi giờ đánh đo tận đo lượt mó không phải bàn bàn chặt chặt bàn ráo คือนั้นมีมีข้อจังมีมีนี้นั้นคือคือตัวถ้าจะยึดโชว์ในเรื่องกระดาษอะไรยึดมือตัวสารพิษกลุ่มวิ่งอะไรอย่างเงี้ยยังได้กี่เจ้าท่านในปูอินเดียมีใจตนาจังบ่มพลายไปแต่กับพลขมาเนี้ยมันทำเท่าเดิมยังไหมประมาณโดยที่มันไม่ได้รู้ยึดแต่มือเลยจะพิษปีเสงเนี่ยใช่ไหมหลังงานมุ้ยคือท่าเป็นท่าที่การไปประเทศดอยอาการสักซาเลย การบังคับตึกเลี้ยงสโลชันเลี้ยงนั้นมันตอนครบสตองดาให้มันตอนบ้านจะปีเศร้าแต่ไรน่าเต็มเสียอย่างโยมอ่านแบบตัวอีพีการมาก็มาประพรำนั้นก็เวียนนั้นก็คล้วนเนี่ยแต่เธอการนั้นก็มันก็จังบานประจานก็เธอตามตื่นหายไปเมกาแต่เมกาก็เต้ก็เวียนสมบูรณ์เนี่ยเดี๋ยวนะกูโอเคโอเคโอเคนายนี่ยี่ปีสโซนเอาเท้าประสาทของกวน แล้วสับไงนั่งดูจิตบะอ่อนนั่งกิธามาปีปัวคลังปัวอินเดียไปเถอะตามแม่เรื่องมันไหนโดยมันเนี่ยอาการเลี้ยงตะซอนหรือซอนเซนฮะตะซอนเซนเนี่ยคลังเนี่ยเลี้ยงเรื่องเลยเจียงซาเจียงนะรู้จำหลายระบบอ่อนนะอะไรได้ตั้งตะซอนทอมนะวิจัยตะซอนแบบพกพอยปีกรอบดังไงยิ่งเติมโตเติมเลือดแบบพกในหมอยืนหมอยืนคือท่าเซนสโตนกินซาอังเล่ ที่ที่ว่าเซนสโตนที่เซดิมองนะที่ที่ที่มอดจับโก้ในวิการล้างแม้มอดไปมอดไปสโนว์แพนได้มอดไปมากมาได้วิการล้างดัชนีการจับโก้ฉันเต้ยวิมีจิตตัวกับตัวเนี่ยอัดตัวกับตัวมีสัตว์มีไอโรบิมีเกิดออกผลิตละเป็นนะได้วิโรงพอลปาโก้ที่มวยนึงอัดซิดอัดซิดที่บางมาปีนาอัดซิดบางอัดซิดลาวปีได้อัดซิดบางตะเพียงให้เนี่ยอัดซิดบางไปอัดสัก แต่อาศัยนั่นแหละจะเป็นเชียวเลยนะบ้าบ้าหลังหลังแล้วเวียดเพื่อเอาการเจียสิทธิ์วิตาซีทมอปุกคอยนั่งปุกคอยนั่งไอ้ปุกพบยาสำคัญในเรื่องบรรดาปัจจุบันเพียบแต่ละยืนกาเพียสัตว์บานเฮ้ยยืนอาตุกตุลบานปลาปีเจียสิทธิ์กระดมได้ปนได้ยืนบ้าตุกตุลนั่งตะเพียงไปปลุกไอ้เบี้ยอ่อนดามเชื่อเพราะฉะนั้นเรามีแต่ตั้งดามเชื่อในดามเชื่อฉะนั้น คือวิมีนจิตกำรบช่วยกาปีนาได้พวกชอบเลยบอกมอจะบอกมอตามคุณจะบอกมอหรือไม่มอตชอบสักทีวิมีนวิมีนกรอบในสัตว์มาถึงมวย
อันนู้นเฮาอยู่ให้หนึ่งเนาะอันนู้นเฮาไปก่อการลำบากโอเคน่ะเรื่องสะซอดาวิสดูจังบะนึงนะบะตาหนึ่งบะที่ให้ประสานโควิดหนึ่งหลุมได้แถวกว่าหนึ่งพายุบุญปรามชนำตลอดมันนี่กี่บานจักรากุกูอย่างคลั่งคือถ้าโรคเชื้อใบเขียวบ้าคือกี่ปรามเชื้อใบจะเริ่มเนื้อปะดำไปกับท่อยมันเต้นต้องยืดต่อยืดกระตุ้นสปอยล์ออกเนื้อตา ลำบากวิอันตาประจำทอเปรี้ยไอ้ตัววิมันอายุวิในเราตัวภาษาไม่รู้ตัวภาษาดนตรีวิตัวยึดตมสมองโนรสมองดนตรีเลยตอนนั้นมาชกการอย่างนี้คือตัวตาเปรี้ยเปรี้ยเอาอากาศดูแล้ววิยืดจิตใจเอาวิยืดตัวบานเคยจะนอนคอยบานเคยเนี่ยชาวจังนอนอันนั้นผมมันจะการแข่งกันอัตเรียกที่ตัวตัวสกอร์วิอันตาคงตาจังเลยแต่กี่เธอบ้านผมยังนะกี่ยุคใดเยอะมากยี่กี่ปีเยอะปีเยอะประมาณนึกชื่อกี่ปีเยอะบางทีสับสลับเยอะนะแบบนำได้กี่ดาวปีเยอะตั้งแต่ทอยไม
มันนำไอ้กาปีตึกเพลียงนี่โดยเฉพาะเยื่อโยนน่ะพลาสติกหรือก็ไอ้ดอกบังสราวเหมือนนะไอ้ยังไงไอ้ตอนนั้นคือเธอมาเทียบปนเทียบคือถ้าเธอไม่เอาเพลียงนั่งอยู่กับเอาไม่เกี่ยวกับสีสราวทำไมนอนไม่เกี่ยวกับสีสราวดำดำเชื่อกับโชว์บายก็ดำดำเชื่อไอ้สราวก็เก็บตะบีกับเนาะบ้าบ้าดำดำเชื่อหลังวิ่ง แต่ถ้าบทอจิตสิทธิ์นั้นก็มาเอาเงินเลี้ยงให้กิตติ์บทชมกับคันที่ตะเพียงเตี้ยนุ๊กคือเงี้ยบ่หนุ่มหนุ่มอิสจอร์โจตมือตึงเตรียมตมือการจราจรนี่อันนั้นที่ฮานะไทยมุดพูดจังไงจังไงปลายมันนะเว็บปลายโอเคอาปาตัวพูดในตัวซอสดูอย่างนั้นเมียนเอาภาษาอังกฤษว่าถ้าเมียนเอาภาษาเซนเตียนได้ไหมเมียนเตอร์ทุกภาษาทุกภาษาต้องอ้อภาษาจีนเซกไลน์นะแต่เมียนเงินไลน์นะแต่เมียน จิวเหมือนจริงในจานแล้วก็คือถ้าเวียแต่รูปเรียนถึงเล็กอะไรแต่เตาไงอะไรเตาไงมีชับคูดชับอะไรนั่นคืออะไรเดี๋ยวรุ่งรุ่งโอเคมีเรื่องวิจิตรในอินเดียมาช่วยขมากาบิสัตว์วัดกาบิตัสวัชนำแปดสัปยังนะมาช่วยนั่นก็มีปัญญาแปดสัปนะเก่าสัปนะ แปดสับลายกับสับสมัยนะรัฐกัมพูชีหรือไงนั่นจ้ะเนี่ยบ้าบ้านะเมียนปัญหาเธอเอาเตาเจนั่งจานแต่แล้วยังลือทาเกี่ยวเอาอินเดียมาช่วยได้ไหมเราตัดตาปรุมตาหนึ่งเมียนปัญหาโดยคืนนี้เด้อภาษาอะไรนี่คือสามเทียบหกเนี่ยกาชนำแปดสับนู่นโกเยอะตอนเกี้ย ในกระทรวงองค์กรปกครองอัตมีนักการเมืองการอันตรายเมียนยูนิสโกอิมเมอร์นะเป็นทั้งเมียนมาเพียกี้ที่เกี่ยวกับสัตว์ไงนี่ยิมเมียนสหประเทศญี่ปุ่นไฮนังบารังที่คณะที่คณะกรรมการอันตรายจะไปเมืองการของเตาเลยโก้ก็คือตัวเป็นนักยามาจับผมเมียนพอลถึงบ่ายเตะปนใต้ยิมเมียนหลายการถ้าเธอ คณะกรรมการนั้นเรียนตรงกิมมวยอย่างสำคัญดังบทวัดพลอมอนี่แต่อันดีจุดจุดกับพรุ่งนี้เตรียมคณะกรรมการนั้นจะชกการนี้เราจะประมวยค่ายดังไปนั่งไงอ้อยเอาเธอตามแผนการระบบหรือถ้าบอกการยูนิสโก้มีการเคยจุดจุดฟลักไปได้ต่อเตรียมแล้วแต่ข้อเสียนแล้วแต่ข้อเสียนมาถึงจะมันข้อตรงการ มันข้อมันกาช่วยช่วยช่วยภาษาได้ก่อนแท้ตัวจะช่วยช่วยช่วยอย่างเดียวเองเพราะจะนั่งไงช่วยช่วยช่วยเปลี่ยนเปลี่ยนอย่างไม่ต่ำเจ้าไปช่วยภาษาแต่ปรุงคือนั่งไงยืนจังตุกเอาเวียทำเจียนอย่างนั้นนั่งเอาไปเพียบตาเมียนดามเชื่อเมียนไอเมียนหมอแท้ไออย่างเต๋อก่อนแท้มันแม่นตุกเอาหมอนมันจะแท้ยันนะคงเรื่องเยอะหาย ยืนไปหาจุดโจลที่อปะปารมาคนตาไทยต้อมมันทันนั้นเบี้ยออกจังยังนะแต่ปรุมแต่ปรุมนั่งสำคัญนะเยเมนเตนนะยังเคยรูปนะหรือใจหรืออะไรนั่นสะอาดอ๋อเมียนของกลนของไปยังนะยืนเตาเตาเตาซาเตาซาอันเดียมวยได้อาจจะแบบสับไงนี่เราแต่ปรุมนี้
cứ kế chấm nai chấm lang cai chết trán từ lứa cá thái toán đàm chư okay. cứ kế miên đại chấm miên trán đại thái toán đàm chư mưa chấm nương chư mưa ấy trán mưa chấm nương chư mưa bảy hà rưng bảy bảy hà vía anh em trán cứ thả chía mình tên tới cứ chỉ cả tham thông môi mình tên đại cứ cá chẳng rùm kia viên phật xá hơi nắng hay nắng đàm chư và na sập sực đấy anh đĩa mình say thế nè mình men men chạy tận nhà chẳng mà bấm plan đồng bằng tây sơn cho mai chẳng thế mình thế rồi thà bấm men biết cha mà ra người ta bộ anh đĩa bộ na Hindu rồi bộ Brahmin sát na nên cái khăn cái up mình chẳng ai về riêng chẳng mau bị cào bờ tê kê người ta chẳng thế nè đại ta mình chẳng thế anh em có bờ sân chuyện đi men một chân men men anh đĩa nó chẳng chẳng thừa xa từ chỗ bọn nó sập cái đi khi ai nấu sọc kê kì mình chẳng ai nấu hẳn trào á nè thì thàn chăng thàn chăng ấy anh ấy biết cho cha mà ram vậy nè nhóm mà mình sẽ chưa thế nè nàng à ok cờ miên sùm nô mới tiết nè mày mày cờ bàn cho dù ai nè chăng khi tha bà sát ông cô rứa cờ ột xiên nè ột xiên thằng mũ lắm nè ột xiên ông cô vậy nè sập ngay nè nấu không cần đập đáy rồi bỏ dùn ta bịt mình bịt bà อ๋อนั่นเรียกปัญหาติดเลยอยู่มาให้ภาษาปัญหานั่งให้ได้บางทีโตภาษาพิจารณาภาษากากรายว่าไอ้พิจารณาบางทีโตสกุลตื่นมาสกุลจริงกับโมสมบทนุ่งเนาะบ่าเบี้ยเบี้ยเบี้ยดูจิตขมิ้นด้วยแบบเรื่องบอลโตบอลไลน์น่าจะมันตั้งกันในบอลโตดูจีปุ่มมีนเรื่องเต้ยังนะยังอ่ะ อธิบายเอาขมายบานสบายจนติดแต่ว่าทางโกนเอาแต่จีรบอกขมายบริการบานเมาเอาขมายช่วยทายเรื่องสร้างโกหลังเว้งใจใจเนี่ยสี่คละนำไปร้อนนั้นเนี่ยเถื่อการคนนึงเหมือนจังอ่ะอับสารานเอาบานในซาเลยลวกสมบัติไอ้หนึ่งเนาะมันแมนยุนจุนโยตัสโรยุนโอเทมจังไงหรอแมนเดนแมนเดนพายุทำเป็นคำเจ้าภาษาไอ้ภาษาวิทยาศาสตร์ประเทศพอพบโลกวิทยาไต่เนี่ยมีนกา นั่นไงประเทศนาประเทศนาได้มีการบริการตัวเตรียมอันตรายเจี๊ยบมีเจ้าได้ไปอันตรายเจี๊ยบยี่มันอาจยิงเธอใส่จัตเต้โอเคยังก็ยังก็ได้จากเมียนไซน์ในเมียนไอ้เป็นไทม์ได้เจ๊จังเยอเนี่ยสุดาบานสบายเจ็ดเรื่องโกเรื่องอับสารานติดนะไอ้เป็นนั่นไงยิงเรื่องมือแต่จังสบายเจ็ดทันเปลี่ยนเนื้อลูกค้าเบียดังไงจะอายเบาเปรี้ยขมายิงช่วยเหลือนะนั่นไงออกมาได้ยิงเจี๊ยบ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 โยลอย แต่เธอไปเหยียดไหมรอบเมินรอบแซนด์ล้านโยนั่งมาจูจูประสาทไม่คนไอมาลองเบอร์นะอย่างประอ่อนนั่งมาจูประสาทจูจูประสาทคนไอยืนอย่างตัดมือยืนสงการจูจูมาลองแต่ก็มอยแต่ลุยนั่งมาบานนั่งมอตีบอร์ตี้อย่างไรยืนมายืนปัจจุบันนั่งโยนลอยเช้าเธอแต่ไปเหยียดไหมอย่างไรไปอย่าบอกจ่าเช้าดีบอกไม่บอกจ่าเขาเธอไปเหยียดไหมยังไงสมจิตไม่เราไปช่วยคนไอ้สรวงได้นะ ยังโยดุคเนี้ยบนปลาเป็นยังไงรวมเบื้องตลาดได้รวมเบื้องตลาดเท่าเราจูจูภาษาบาลมือบาลปีพอนั่งไงยังเมนเทนภาษาขมายยังเมนชราเนี่ยประมาณหนึ่งอ่ะบ้าบางใบใบพอประมาณพ่อมาเจอมาดามมาดามปัจจุบันนี้ภาษาแต่ช่องไปขมายเนี่ยมันเกิดไปขมายปัจจุบันนี้มีเมียนดอกใบปวนเชียงนั่งไงจังตั้งให้เนี่ยปักใบฉันนะใบปวนสร้างซอเพชรจะได้ซอตะครึ้งนะยังไง คือเตะจังเป็นอัลบั้มโชว์โชว์คลาสบัสนี้ยังอาสโรสัวเนี่ยอาตายยังเราทำการแต่มาเตอร์ให้มองยังเมียนบกบกกระลึกไอ้หลมมชุยบานเด้เมียนจุกรันเด้ทอมน้าขมาได้จุกการกับในดับบอลประสานโดยในทางกระทรวงวัฒนธรรมอัศรานั้น ทอมน้าเบอร์เบอร์เป็นนักเสด็จโกนเนี่ยลูกสาวชนะมาเลยชนะมาเธอไอ้บางกระห้องเธอมาสับไงแล้วยืมสับไงแล้วเหมือนเต้นแล้วยืมเหมือนแมนบกู้ไรบอลที่จะสร้างที่จะยืมโชว์ตึมตึมไหนตึมบกเนี้ยนะตึมจับไอ้เงี้ยเพื่อจะนั่งก่อนนะยืมเนี้ยอันนี้ลุยกี่ลุยกับบอลบกเก้ให้ยืมโชว์กันกาจีเมกาเมจีนตามภาษาจีเมจีนมาอ๋อเยอะนะไอ้ทอมน้ายืมยืม เบียร์เก่ามาเบียร์สาวชนะมาเบียร์ลูกนาเบียร์ผลัดเจ้าเทยบ้านนะมาผลัดนายโบราณวิตูนั่งก่อจราจุ่มนันได้ไหมจ๊ะอาจจะเป็นน้องนะบ่ต้องบ่ต้องรู้เอาเกลียนมวยต้องมาเลยรอบโรยเงี้ยได้การเจงยินต้องมอง
ปิจารณาอาจเงินคลาสว่าอาจบุ๋มบ้านบางทีร้อยบ้านคลาสบ้านก็มาตัดพิโรธไปจอดกับกวนมาได้นั่นไงเข้มท่านนายกุมนิดนะท่าขมายเยิ้งนำคณีเปล่านะเปล่าเธอรีสตอร์ชั่งประสาน ไม่ปอนภาษาเนื้อมันอย่างเฮ้ยนะก็มีหมอปอนนะได้จำใบเธอตายเฟอร์กาปุรณะลังเวียนนะหรือก็ยืมนั่งไงบอร์จ่าไอโจรูมเนี่ยนะไปเฟอร์กาสราจิวในยามมวยหรือว่าภาษาไม่เยอะนะอย่างเราจะเรียนไม่จะเสียรายซาจะเจ็บบอร์เตนเวียมีหน้าเจ็บมีเมียนซะให้ก่อนนะจุยเพลียตรงกาสราจิวปีเรื่องยืมยืมยืมภาษาไม่เยอะไอตั้งเรื่องจะเอาโอเคนะสมนุชงกราวนะ ไม่ทราบจับไหมนั่นเจ้อับสระเทียนนึงไต่สังสามเยตหายยังนะสกอ่านนะนะยังนะสับไงนึงเรากราวเนี่ยนาให้อนาคตนึงละอ้อได้หรือก็ทัวร์ไอเกนเราแต่สงสัยท่าจีมนุษย์ระบบบอร์เตนเราสับไงนึงคือทัดนักน้องอันกระทรวงบอกทัวร์หนังสือบอกทัวร์คือเมียนสัญญาวิจิตรเมียนคลาคลาจับดามคือเลยจะรูปเรียงน้อยต้องการเรียบจอมแก่หลุมอแก่สมรู้รายงานสมปองให้นั่งระเบียบเทิดการเจ้าก้าให้สังคมท่าติดตามวิธีทำไมนั่งโดยที่เมื่อเต้ยื้อไปทัดที่คีขมายเมียนกาหมกการกาหมกการอาจารย์ต่างๆอย่างนะ โอเคเมียนมวยเจ็ดมวยเจ็ดนี่สู้แต่มันจะจับเฮียนี่ยืดเฮียนตอบหรือมันเฮียนอย่างเอาอย่างกัดเจ้ากับบ้านนั่นเจ้ตามเปี้ยเจ้าจามารามดีไรนะแต่เกี่ยวเจ้าเจนึกก็รวมถึงกรุงเชียงพอนึงแต่ทาเมียนยวนบังกับนกรุบสถาบันเจียดขมายเยอะนะกรุบกระทรวงกรุบอะไรนึงเมียนยวนคลาสก็จี บาลยูนครูนขมายคลาสก็จะยูนเป็นประกาศนึงแต่มองโกนยูนเจ้ายูนเป็นใต้เรียนขมายแจ๋นนะไอ้บังกับนักครูนึงตามเมียนเมนจังที่ตามโรสังเกตอ่าอ่านังอ่านังอับดังนั่นเนี่ยบาลเย็นนะบาลดูอับดังดูจีมันก็เคยโลดก็เรื่องนึงเป็นต้นเลยอ่านังจะท้าบันเซย์นะอาจจะส่วนโดยจีกองตัวหรือก็โดยจีขนมนะกระทรวง กาปีจีดมหาเตยอย่างนี้นะขางโลกเหมือนกันเลยนะยุทธศาสตร์คำทมก็เหมือนกันโอเคโอเคดังนั้นหนึ่งเหมือนสัวตาเตี้ยเป็นได้นะขนมเจ็ดรบโลกขนมธนาชีขมายมันเนี่ยดัสหลังจีดขมายนะโปรดาโลกโยจะตกดะไปเรื่องไว้ได้จีสลับปะจีอาญาทว่าขมายนึงมาอยู่ไว้มวยจุดเป็นได้ตาโลกสังคมได้แต่ขมายกัมพูชีหนึ่งคลายตัวจีประเทศ กัมพูชีระดับมันเมนหนังคลายตัวเชียร์กัมพูชีกราวตีปีริสเอเนี่ยยังเด้อหรือไม่ยมยมชมยิ่งต้องปรับข้างในเรื่องบอกปทว่าโอเคยมยมโยธาบอกปทว่าโดยเกี่ยวคลั่งไทยเตอร์มีการจัดตั้งคลั่งไทยยังมือลงประมาณชั้นจังกรอนี้ปีไซบอกปทว่าได้ตัวหนึ่งตีคลั่งของก้าโดยท่าอ้อยมนุษย์เงี่ยมอรวมเนี่ย ตรงนี้นะอาจจะอาจารย์อนาคตเบอร์ยังยีปีบอกทว่าไม้ไทยที่มนุษย์ตึงเมนตึงจักรพิจิตรเมฆสมัยกร้อยหนึ่งเมกาจับรองคลั่งจีนไซน์นานาเทียบแต่ว่าเนี่ยเนี่ยดัดนวมเรื่องก่อนเนี่ยโยบายเชนเซนนานาพุทธเบอร์เกิดปีเรื่องทนายบอกทว่าตัดสัญญาเทียบยิมท้าจีเรื่องกันลึกนองกาเทิดไม่จงเตียนเนี่ย อย่างนะมันอายกับไล่บ้านเนี่ยบ้าอายกับไล่บ้านต้องอายกับไล่บ้านคือเกิดเมื่อประวัติศาสตร์รอบโรยชั้นนำแต่ขนมสัตว์ปฏิรับผมมวยดับนั้นดับปรามอัดผมมวยดับเปิลดับผมใบนี่คือทางประเทศสองทางตีเพียเยี่ยมหนึ่งเล็บนะโซนก่อนได้เติมรู้จักแต่ทราบยุ่งหรือว่าปทอนนี่อายหนึ่งเจียสำนางพันเยิงพองเหมือนยังนะ เราเกี่ยวกับวัลโยแต่ให้นะกัมพูชีกล่าวมาไปมวยคายโยแต่ให้แนวคางซีมนองขปวงเรียบโกเรียดนั่นก็อ๋อเรียนแต่ให้สัตว์พันธุ์ขมายแต่เตะวัลโยบานแบบนายเยิงนาวาสโนลินติกเนี่ยเสือแต่หนึ่งเราเรียดแต่ให้เป็นใต้ดาวสำนางเราบอกเยิงโดยใส่นั่งนะบางทีเยิงอะไรมันสบายสบายเช้าแต่ทัวร์ออยเรื่องบทเมรีนประวัติศาสตร์เกี่ยวกับตราดูจนนะ
chẳng hạn từ rừng bọt sa rừng bọt thoa nít hai chị thua ơi nhẹ tay còn ba ba mươi tuổi luôn ok chẳng có quân ha quân à lâu như mau ta mấy lâu mình đứt hay lâu rồi mấy ở đây nè nhẹ sao chưa thăm mà đa à lâu nhẹ sao chưa thăm mà đa lâu em sâu được thì và chị nhẹ đã chạy đằng riêng lô hạ thiệt nó sống không ai chẳng nó sao chưa riêng đại hãy cầu pi riêng đại nữa mình cùng rong sao cho em xem tiền đấy lượng muốn nước rượu lâu tàu sổ tàu xiêm nhá nhá thì muốn mình xem đấy cứ riêng thuật sao tôi chỉ muốn nâng kẹp nhiệt cung sự mạnh của anh thế còn tại à ca sao chưa riêng kẹp nhiệt cung lâu non nó mới chơi phải chơi riêng đại như thế tới chơi cho là mấy cầu miền thế này thế nó nhưng mà cao chỉ cầm được mưa tầng này và to thì tới thì hị hị tới này thì tới hai tới như lẽ mò chạy đón bộ kịch cơ tha là anh thứ bay tới nơi hai tình cô và nó đâm thật mấy nít bình miên tình cô con ánh của viên biên lại để thứ bay cho anh này thì mới kịch thả tay non cho bị cao tầm hai tiền tôi mấy mình thế mà rồi ha sắp năm mới đã hà ni thích bị nay nhà sao chứ bỏ cái thật off chẳng nữa nằm ở đông ná để rồi các bạn có đông bộ hả đông bộ hả và miền này nó bẹ đồn bỏ ấp một bẹ đồn nó bỏ cô lắm rồi thì cô làm nó thằng cô men vô đây ấy thì cao nó ở thế còn này cô còn miền cái này là thường slot đại cũng lại cũng đài sa cam giờ sa cam một ram bây giờ đang bỏ sa dưới người ta kể liên cơ tăng mai yêu nó để sa thứ sai chúng ta thì một ram còn này mình chẳng lẽ thì miền đồ sa cam miền sa cái ไอ้หลังละกาสราจิวปีเพลินก่อนยืมออยเคยฮะจักรภพขมาได้เรียนสายเพียงในสเตอร์แต่ปิงอาเซียนในใบโก้นั่งเหมือนแมนแต่ปงไปเป็นเรื่องการกิจกรรมที่ที่ปงไปเป็นเรื่องจมลุ่นจมลุ่นนะลุ่นกิจสำคัญการกิจกรรมกรรมจมลุ่นปัตตาการทุกอย่างทุนเทียนปฏิเมียนลุ่นเมียนกะเธอภาษาเธอไอ้บานตุนงคำร้อนนั่งโก้จะเลือกอุตสาหกรรมก็จะเลือกจมลุ่นกิจกรรมกิจกรรมกระทบแค่ยังอาเอ็กซ์พอร์ตเตอร์เซลล์ก็รับยังนะมีนฟูสัตย์ไทยก็เอ็กซ์น่ากระทั่วได้ติดตามคนนั้นอากราฟิสเซลล์ก็มีเตรียมดีไซน์ใช้เทียบที่จุดนู้นโอเคโอเคยังก็สมปัญญาจันอากุนนั่นเนียงมันจะสตาร์ทชุกมาปีพุ่งโลจิตีกรุ๊ปร้านไงนี้สมบันต่ออ่านสุดเพลเรื่องมีเกียร์ชุดตะกันสาวกันในตะกันในกัมพูชีมุ่งหนึ่งบรรจบจุดนี้หายกาปีมาสลังเข็มบาดบานอ่านดอแวนนี่บ่าสรับสกเรเตอร์เพียบจำบัตรในการทั่วไอปะกันแต่สะอาดบริสุทธิ์โพลคือการตรวจวิสัทธกรรมขนมบรรดาปะขจนกับมาพิบาลกรุปสระตัวหนึ่งชัวกองตัวหายมุนเกบงอ้อคือตะเลเนี่ยปะเดือดวัดดัดทับเปียปนหนึ่งปัวเวียดนามหนึ่งปัวประเทศเกริยาดัดไตเตียนกาเจงปีวับท้อไทยคลาดตอลคลุ่นหนึ่งเพียบวิกลจริตในมโนกรมวิเชียหายตอนนี้คือจีเวบันต่อสไตปิกาเทอร์ออยสังกุมสอาดสอมบริสุทธิ์ดับปรมปีเมษาชนะมาปันประมูลโดยจัดสรรมจีกาบาลตุมปัวประวัติศาสตร์ไม่ระบบประเทศกัมพูชีโดยวันณะอัทวนได้เป็นทรัพย์เมียนลายจีกาสร้างสังกุมทำไมดอกบริสุทธิ์โพผ่องกุมนิดเจ็กมูลฐานขนมกาบางตุ่มปัวประวัติศาสตร์ทำไมมันดานเมียนนี้คือก่อสร้างสังคมทำไมตรากามนุษย์ทำไมย่างเตี้ยไม่ดังนำกัมพูชีประชาธิปไตยเมียนตศนะมวยเตี้ยแต่ทราบชอบและคณะสังคมต่อเนื่องจรณะปฏิวัติโพลคือสังคมบริสุทธิ์ปฏิวัติคลังกนโยบายดมโบงระบบเปิดหนึ่งกรมสนับกวาดรวมเมียนการลบบำบัดเจ้ารัฐตศนะบกกลนิยมครุบประเพณปอลโปดหนึ่งมาเซตุงเมียนโกลจุมโฮโดยขณีแต่โตหนึ่งจำน้อยอาวิจเมียนนี่ขนมในถาดัมเบย์อลาธิกอมเมนี่อาจบรรทออเชียนลาบานอย่างปิงดิงนู้ตัวสนะบกวนิยมเตาตะลบบำบัดเจงปีพนัดกมนิดอรบาประเจชนกัมพูชีครุบรูปตรงเวอร์อัตมานิยมต่างอ๋อบานเตาปะเมื่อเคยถาเจตุมร่องมุยปราศจากเมียเกียนโยบายหายหนึ่งเตาตะตัวร้องกาเทือตะรุนกรรมทนทงหรือเตาประหาชีวิตจำพวกมุกคือเตาทเวกาสำรัดสำรังขนมบรรดาประชีพประกำปุจีแต่งประวัติวันณะเพียบหนึ่งสเตอร์รัมนโยบายกิเตากามนุษย์ทำไม
ดูชนะเกตเราคำจัดเจ้าเราเอาไว้ได้เชื่อกับไอ้สังคมจ้าสักเดี๋ยวภูมิกับฮับปะได้จากกระป๋อนหรือบอร์เตนิยมโป้คือปั้วมินเมียนและคณะปัดเดวัตได้จีเรื่อยๆบรรเทาการมาพิบาลขมายกระห้องบอกสายถ่าเมียนและคณะมินจืนเลื่อนโปรเตเกเรียหายทุกคนจริงนี่คือเจ้าขมังสตรีระบบปัดเดวัตแต่มาดองหายดัตเตอร์ตายบำบัดเจ้าแต่งรูปกายแต่งสเตอร์อารม ระบบคอมมิวนิสต์จะตู้เต๋อทวีการแบ่งใจหนุนนาคลาจิมิตหนุนนาจิสเตร์ยังฉบาลัวสตาลินก็ทะเลาะบันทึกดิฉันได้กราวน์ตัวสนะระบบกวดหนุนนาเป็นโชคหนองจู้จมูกยื่นเนื้อนุกือเจี๊ยสเตร์ระบบยื่นจากนั้นขมายกระห้องก็ทะเลาะบันเงยประเจี๊ยชนจิจารันประเพณตั้งปีสมัยต่อสู้ดันดามอำนาจระบบครูนหม่อมเลยการเงยประเจี๊ยชนอาจทวีตามนิ่งในการอยู่บ่ายหนึ่งวันนาพิบ ตามนิ่งในการอยู่บ่ายองค์การเงยประเจี๊ยชนจะเนี่ยมูลฐานหนึ่งประเจี๊ยชนดับปรมปีเมษาให้ดันอายออยปะเดวัดกับนัดบานเพลียมเพลียมถ่าโดนน้าจีสเตร์บานเพลียมโดยพระตัสนะรบสตาลินองค์การดอพลิสว่างใจประเจี๊ยชนต่อตามวันนาได้เจมูลฐานเกจใจมนุษย์ขนองสังคมแต่ขนองวันนาปีคือวันนาจีจันเกหนึ่งวันนาเตร์เกจีจัน ขนมเสือเพลกับนอตไฮสักซานอยู่บ่ายทั้งไงตีดับพรำไขมิถุนาชนะมาปันประมุนโรยจัดสับพรำปีรบอาดิสมะมิดขึ้นสุพรได้ทุลับเจียกรรมาปีบาลโยเทียภูมิเพียโบเปียปีรอยใบบานกอดตราปีบอดอเตสเนียมได้จงอลบังฮายปีวันนาเนียเนียนอกนองสังกุมกัมพูชีได้รวมเมียนวันนาพรำขนมนู้เมียนวันนาสักเดพูมวันนาเนตุนวันนาอนุทวน วันนักเกษตรกรหนึ่งวันนักกรรมกรแต่ไม่วินิจฉัยปีวันนักเกตเราปีนิดปีตำเนียตำนองเลอมัตชิวบายผลิตกรรมวันนักเกษตรภูมิเป็นเทอร์ปลกรรมเตคือจำแต่เตียปนดากรุบแบบอย่างวันนักในตุนกิตแต่ติงเท้าลวดไทรเกงประวัติพลุยตัววิ่งเมียนแต่วันนักเกษตรกรกรรมกรเตได้คัดคอมบุปผิงกลางเงี้ยหนึ่งรั้วโดยปลกรรมคนไอ เป็นตาปนอปุ่กกรรมนิขมายแถมแต่งเงยประเจี๊ยชนขนมวันนาแต่มุ้ยแถมเตี้ยนเพราะเตี้ยห่อปุ่กกาสิกอไอเมียนใบประเภทตัดเตี้ยโป้คือกาสิกอถนัดเลอแต่เมียนได้สายหนึ่งโกกระใบจราอ่อนให้ไอแต่งจูลหรือประวัติได้สายระบบครุ่นเต้ากาสิกอเดตัยแถมเตี้ยปุ่กกาสิกอถนัดกันดาลแต่เมียนได้สายติดตัวหนึ่งถวยการดำต้องได้กลุ่นไอ หนึ่งกาสกอถนัดกราวมเจกาสกอเกรกรอได้เมียนได้ทลีให้อายรุ่นเรียนแต่ดอยซีชนูลจูลปวดเพื่อสลายจมกาเอเกปนอการแบ่งใจดิฉันคือดำใบเงี้ยกรุบกรองแต่อายอ่อยปะหนึ่งองค์การสวยยอลบานปีกาเงี้ยสแต่อารัมอยู่บ้านหนึ่งจัดตั้งเอาที่ห่อผู้กาสกอเกรกรอถนัดกราวมเจียประเภทเดลองการเมียนตุ่มนุกจัดอย่างเก้หนึ่งเมียนตุ่มโนตโรกาเกิมโตรปาริวัน การยึดประเจี๊ยชนดิฉันคือดำใบอาเชียนตัดเฟอร์กากับนัทธาโนนาคลาดสมะสมะเทวปรีกรรมดำใบปฏิวัติเมียนประยาวดอปฏิวัติหายโนนาคลาดเอาองค์การกู้ตุกจัดหรือเหมือนกู้ตุกจัดหนึ่งเหมือนจำเน้นดอปฏิวัติดิฉันสังคมกัมพูชาเนี่ยเมียนการเลี้ยลำขณีระเวียงจนปฏิวัติหนึ่งขมังปฏิวัติทฤษฎีในระบบกัมพูชาประเจี๊ยติปไตยจือทาเมียนขมัง หายการตามด้านโรคมังคือเจ็บในมุ้ยอย่างสำคัญโครงการอนุวัตจะได้ระบบครุ่นโครงการระบบปะกรมนิการกัมพูชาโครงการดอสไรตุนดาสลับรั้วระเวียงปฏิวัติหนึ่งขมังคือสไวน์โรคหนึ่งประหาชีวิตดาวเจียเพื่อเกจจำบักมินเจจับมินเจหายหนึ่งเจียเพื่อเกจดอกดองดอมดับใบบบปะหายกาปีหนึ่งก่อสร้างประเทศ มาตามอดีตครูเป็นในระบบกัมพูชาประเจี๊ยติปไตยเนี้ยดาวพระดาวสักไข่กำเนาตุลากาวิสามัญสำหรับกัดสกิดได้ไม่ดังน้ำในระบบกัมพูชาประเจี๊ยติปไตยขนมสมนมเรื่องได้โซนโซนปีขายใส่หาชนำปีปอนดับปีบานไอดังทาเนาขนมเวะบัมเปะบัมปอนในอยู่บ่ายดอลกามาผีบาลดาวประพฤติเต้าเนากรงพนมปิงขนมชนำมาปันประมวลรวยจัดสปรัมคิวสมพรบานนายนอมทา ดับใบโรคมุกขมังเต้าบรรเทาการเงี้ยบานจราอ่อนนึ่งเหม็นปลาดอลโอกาอ่อยปุ๋ยเก๋บานสมระจราลอยเทวการเงี้ยจราอ่อนเอาสมระเต็งหนึ่งเอาสีเต็งเติบใจมุกเนี่ยเหลือครุ่นขนมจู่ระบายยื่นดับใบเงี้ยโรคขมังสตรีระบายครุ่นองค์การเทวมันเอาเมนุนขนมสังกุมหรืออังกฤษเหม็นการตกจัดขณีเต
nâng tạm đàn khía tổ vinh tổ mau, đôi chìa ở vây đã phù kê bàn bố thả, ông cá miền phânêch mà nọ. Tại sao ta nẹ đặng nam Campuchia đã tạm là thị màu, khmáng đã phở trang nâng bà đi vọt, chứ ba chữ cá miền nâu cụp con lại, nâng miền chưa bần to bần toa. Hãy cả bao xùm át có chẩm bạch, trâu ta miền chưa bần to đài. Đầm bấy thiên nia xanh thì sốc đó mà chùm bạc nâng rửa xa phiếp xa xóm khăn ông xung cùm thuầy. Các bao xâm ạt miền này xâm mùl, tớ nâng ca xâm lập. Hai ca cắp xâm lập, trâu bàn nuôn chìa đã chìa nẹ tạ tay mà nô cung vị chìa mà nẹ đo xâm khăn này rộp bọp Campuchia và chìa tư bật tay yô thả chìa phânay chẩm bạch này bạc đều vật. Bốt bốt bàn như dây thả, nô khăn ông xung cùm Campuchia miền tùm nuốt xlập ruộng, đô chìa sở trâu đã chìa xài bằng cọp. របស់ចក្រពត្តិនិងបនប្រទេសកិរិយាបរទេសពួកនេះនៅតែបង្កប់ជាមួយយើងនិងប្រព្រឹត្តនៅអំពើវិធានសាសនាផ្សេងៗប្រឆាំងនឹងបដិវត្តខ្មាំងប្រភេទនេះមានមួយចំនួនតូចគឺប្រហែលតែ1ទៅ2%ប៉ុណ្ណោះនៅក្នុងចំណោមប្រជាជនយើងទាំងអស់តាមគណិតរបស់ប៉ុលពតក្នុងចំណោមប្រជាជនកម្ពុជាចំនួន7លានអ្នកយ៉ាងច្រើនមានខ្មាំងពិតប្រកបចំពោះរបបគាត់1,400,000អ្នក ឬពីភាគរយប៉ុន្តែបើតាមសម្ដីរបស់អៀងសារីដែលជាឧបនាយករដ្ឋមន្ត្រីនិងជារដ្ឋមន្ត្រីការបរទេសនៃរបបកម្ពុជាប្រជាធិបតេយ្យវិញនៅទូទាំងប្រទេសមានខ្មាំងខាងក្នុងពី1ទៅ5%ពលគឺកាន់តែច្រើនរបៀបវិភាគទំនាស់ដោយកម្មាភិបាលបដិវត្តន៍បានធ្វើឲ្យប្រជាជនស្លូតត្រង់មានកំហុសបន្តិចបន្តួចខ្លាយទៅជាខ្មាំងរបស់អង្គការដោយមិនដឹងខ្លួន ដោយសារអ្វីៗសុទ្ធតែតកតងគ្នាសុទ្ធតែតកតងនឹងអំពើក្បត់សុទ្ធតែតកតងជាខ្សែសង្វាក់នៅក្នុងខែធ្នូឆ្នាំ1976ពលពតបាននិយាយសង្កត់ធ្ងន់ទៅលើភាពចាំបាច់ក្នុងការកម្ចាត់សត្រូវបែបនេះដោយប្រដោយវាទៅនឹងមនុស្សម្នាក់មានជំងឺអ្នកនោះច្បាស់ជាចម្លងជំងឺទៅអ្នកដទៃទៀតមានខានហើយបើមិនក្តិចបណ្តោលវាទេនោះ ការប្រឆាំងបដិវត្តន៍និងរៀលដាលកាន់តែខ្លាំងឡើងៗប៉ុន្តែក្នុងការអនុវត្តការបោះសម្អាតជនក្បត់និងប្រជាពលរដ្ឋដែលមានគំនិតប្រតិកិរិយាគេរកឃើញជនក្បត់បដិវត្តន៍មួយចំនួនកាន់តែច្រើនឡើងដោយសារពាក្យខ្មាំងមិនត្រូវគេកំណត់ព្រំដែនច្បាស់លាស់ឡើយម្យ៉ាងទៀតពួកគេត្រូវជីកកកាយវែករកមុខខ្មាំងស្របតាមពាក្យស្លោករបស់ខ្លួនគឺជីកស្មៅត្រូវជីកឲ្យអស់ឫស ដូច្នេះការញែកប្រជាជននិងការសង្កេតតាមដានគឺងាយឲ្យអង្គការរកឃើញខ្មាំងសត្រូវនៃបដិវត្តន៍ហើយឈានទៅអនុវត្តគោលការណ៍រួមរបស់ពួកគេដើម្បីចាត់ការខ្មាំងទាំងឡាយនោះតាមគោលការណ៍ទុកមានចំណេញដកចេញមិនខាតដល់បដិវត្តន៍គេអាចឆ្លោះបញ្ចាំងទស្សនៈមេដឹកនាំកម្ពុជាប្រជាធិបតេយ្យនៅក្នុងការចម្រាញ់និងរក្សាទុកតែមនុស្សដែលខ្លួនគិតថាមានប្រយោជន៍និងស្មោះត្រង់ដល់បដិវត្តន៍ នេះតាមរយៈទ្រឹស្ដីឬពាក្យស្លោកនានារបស់ពួកខ្មែរក្រហមដែលជាផ្នែកមួយរំលេចនៅវប្បធម៌នយោបាយរបស់ពួកគេដូចជាដាំទឹកឲ្យពុះចាក់ចូលប្រហុកទៅឃើញដង្កូវកញ្ច្រែងរេងយកទៅដើមអង្គមានតែកូនក្មេងទើបនឹងកើតទេទើបស្អាតស្អំលក្ខណៈថ្មីបើអង្គការបដិវត្តន៍បានយកការងារពលកម្មជាសូចនាករបង្ហាញពីគោលជំហរនឹងការរួមចំណែករបស់បុគ្គលម្នាក់ៗក្នុងការកសាងសង្គមថ្មីក៏ដោយប៉ុន្តែអង្គការនៅតែយល់ថាពុំគ្រប់គ្រាន់ទេព្រោះថ
ชั่วท่าวิเทียนสำหรับกำจัดมนุษย์ขังขนงหนึ่งขังกล้าวจู่ระบอยยืงบันเทือกกับแบงค์ใจสิทธิ์สำหรับหนึ่งอำนาจขนงการกำติดขมังดอกกรุ๊ปผู้มาเพียกระทรวงมันตีหนึ่งองค์กับเพียบสวายัดตู้เตียงประเทศโดยขังกล่าวนี่นักขนงกรอบคันมูลฐานผู้มาเพียเต้ากันนะอาจารย์ไตรเพียสำหรับจุ่มวิ่งมันตีมาชิมเต้ากันนะมันตีมาชิมสำหรับ ดมบันไอเกเรตเต้ากันนะอาจารย์ไตรสำหรับกองทัพมาชิมเต้าเนี่ยเสนาธิการสำหรับมันตับปีแบงใจสิทธิ์กำติดขมังกรุ๊ปประเภทตู้เตียงประเทศกันนะกรรมธิการมาชิมปะบานกำนัดนิยมในขมังระบอองกาหนึ่งรันเตียโตประหาชีวิตจมพวกขมังกรุ๊ปประเภทกรุ๊ปจุ่มนวลได้ปนปองประช่างหนึ่งปฏิวัติได้ใจตนาเมียนโกจุ่มโฮปิงจัดปิงทรามจมวยขมังสตรู โดยชนะกรรมาภิบาลตามมูลฐานเนี่ยเนี้ยเหมือนซึ่งอำนาจสำหรับถ่าเนี่ยนามุยดัตเตอร์กมติกในมูลฐานระบบครุ่น
Ông nạc nì, bàn tàu phụ tê tàu áo rư đàn đàm dốc đòi cầm má phí bao thân ạ sọc rư thân ạ tiếp chương nì. Rùm tên gần ạ cực cổng giả hạ cò phong. Cá nè nằm rà bòm mạch chấm, do ai khơi anh thả cả cắp xâm lạp bích chìa trâm trâu nâng bao tu liê tàm ca dồn khơi rà bò thân ạ đực nắm tàm mù lật than tàng nô. Bàm phía đòi tơ xôn ạ rư trích đầy khăn lơ nì hả ấy, bàn chìa nẹ đực nằm Campuchia bà chìa thơ bà tay nâng cầm má phí bao nô tàm mù lật than nền nìa. Bạn thơ ca xâm ra chất rồi bỏ kê tăng trầm bóa bà chìa chôn thầm bà đá đà mình thất khăn ông chùa bạc rư bà đề vọt có đôi chìa chôn bà đề vọt. Hái chanh bì và nạ sẵn cung sinh chết chùm nưa xa xná nên nè ca nè dụ bái rư bà phúc đà mình cua tục chật nút cứ trâu tạm đàn. Nâng mình bà đó bà xích nè nè lai tăng khăn ông ca chặt tăng ca nghe bà đó rộng văn rư rộ bò bà chạm thang ngay đầm bày ca rô riêng nâng khăn ông ca nè dây xa đây chả đàm. Kram tớ xin à nì, bà chê chôn đập rộng bì mê xa, khăn ông nuốt chê bì xe miên ả đích tìa hiên nè rạch ca xì vil bụ nè miên. Hà nức kỳ chân Việt Nam nâng bùa rạch khmai kâm bà chê kram chê mục xe nhá nè ca rửa ảnh nâng ca cắp xâm lạp mùn kê. Bụ nè trâu bàn ông ca chặt tục thà, bùm miên xa man nè chết chùm bùa bà đề vật thằng nì. Ai tù tù rôn ca cắp xâm lạp đòi trông trông rư đòi xa ca bà phít cầm hò. Khăn ông ca nghe rạp tăng thập vi rương cầm bạch cầm bốc làng tử. Đại hai đi hào, bạn chỉ miền rộn đào xa sắp mà nô nâng cầm nô chứ ấn mình xoal túc nào cụp tì cân lai lơ tức đầy Campuchia. Đại chia xa mệt tập hóa lịch thơ lô tại môi quật này rộ bóp Campuchia bởi chia tế bật tay. Nông rì dạng ca này ca ca nằm nát bây xin nằm bằng bây khai nâng mà phải thay. Nào kram ca bôn bóng có sáng xung cung bà đề vật đỏ bó rì xuất mùi. Rồi hô đó xin nằm bì bọn mà chạm mần đô lại cả xa Campuchia bàn rộ khơi thì tăng cục. Đã bằng cách đạo rộ bóp Campuchia bởi chế tư bà tay châm nuôn mà rôi hốc sắp râm pi cần lãnh. Tì tăng viên bị khiết châm nuôn bày rôi sai sắp bày cần lãnh. Đại khăn nô miên ở rừng đào xa sắp ở ruộng châm nuôn pi mơn buôn rôi cao sắp pi cần lãnh. Hai khăn nông bần đà tì cần lãnh cặp xâm lập thằng ní. Miên mần đồl đã là bây là bàn chân trên kê miên đôi chìa nở tùl sáng trường ai krang tà chăn nâng tùl po chơi cho đàm. Cứ đề xa cầm nít nâng mà nâu cung vị trí rồi bà mẹ đang nằm Campuchia bà chia tập tay đầy dô thà nâu khăn ông sẵn cung nâng chung vinh khuôn bố bình tạ đòi khăn mạng này hơi. Tớ viên bàn đà lời miên cà bà hai chế vết bà chia chôn chẳng là ơn chẳng là ơn. Tạm ca sẵn chí rồi bà lô đi khăn bố lý thà. Bọt ổ kết đà bộ kà ma phí ba nâng bà chia chôn đà trâu bàn bộ khăn mạng cửa hôm cho thà chế khăn mạng. Hai bàn xa rập hiếp rùa miên. Cà luộc mà lên phía tế đòi mình bà bà thiên cửa thua ở bãi bạc ổ bạc có đôi chìa rột tay, rư nàng quál nà bèl chùa. Chốt bà tiết bài xa mù hạ phiếp lùi chùm này à hà, lùi bè phái chờ nâng đầm nắm rà bò xa mù hạ phiếp. Stùn bắt quál xuân tùn. Mọc thua ca dư dào mình tần bèl vế lia, thua ca mình bàn lọ o. Thua ôn ai bì lẹ khăn rò nấu, bẹc cương à lăng ca, xa đai xa rà nọ rà bò mùn. Miên tâm nhẹ tâm nông xin ai hà khóc vì này ông cả, dùm tuyên sau xa đại, bóng phá ôn rư mệt phẹ đã bàn sạp. Bóng hai tức chất khăn ông ca cửa rút chùm nưa xa xa ná, nâng nì dê rí quân ông ca chế đà hầm. Chốn tương lai nà đã chắc tục thay chìa khăn măng trở ta xâm lập chào là hỡi, nì dùm mình ấy bịa thạc khăn măng miền cả prai prul nâng bụng rí tổ tám ca vì vật này xa thàn ca khăn ông sọc, nâng chùm luộc bà đập ở vút ơn trả chết rồi viên Campuchia nâng Việt Nam. Ông ca bà đề vọt mình tục chất mà nụ đợt tay kào bì krom khuôn lai chì mùi khen ní. Bà công minh Campuchia có nâu bán, có sáng sở tha bà nà mà nụ thầm mây xâm rạp xung cùng thầm mây đại khách khâm bà mai bà môl khâm mây tối tối hợp rùm nâng bầm bẹp bầm bòn sở tay ở rắm. Đó nè tăng nụ ai xùm lân mọc tại ông ca mùi nâng phát đạch tùm nè tùm nôn chì mùi kru xà. Ôi bộ kê smạc smọc tại chì mùi khuôn. Ở kế bạch bóng mà nô sân chai tà nà, hiên rê ca rồi hốt hiên đo tàu xâm lạp mai âu khuôn ai tiết. Hỡi, sát bóng quạp nâng thơ tam ông ca tại mùi quật. Ní, dìa mà nụ thơ mây, dìa à nà quật nẹ bà đê vật xa xóm bò rì xót nâng đạch khát. Mà giang tiết, kraum rồi bóp Campuchia bà chia tế bà tay, có miên cả riếp trong cửa xa đáy, đà phía trả ơn, miên lẹ khả nạ bóng khâm. Mình bàn đo xích đo xà mây chân, chìa dư vệ chân dư vệ nà rí, nông ca chơi cú sở cơ rồi bọc luôn là hơi. Mình miễn ai kia xa nà á án thà, ní chìa nà dụ bài rồi bọc ổng cá, đầm bày thiền nế nì răn tập hiếp này bụi xa khmai, rứ cò cả chọn bàn mà nụt mây, nâng bò rì xuất bòm phốt, xâm rắp rồi bọc tỉ tế. Thế nên mình đã xa đạp cho tì cổ bàm án, chì ông xóm xe ẩm nàn, xếp hâu rương, mì kia chú bò tập can sau gần nè tập cam nè Campuchia ta trầm này.
ส่งลงในเนียงรวมจำสนับเบียบมันต้อนเอาทั้งไงกระเทียดบาสนับทั้งไงนี้ส่งออกกุนแล้วตามสนับหนึ่งจุ่มเรียบเรียบบา